สวัสดียามเช้าครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล มื้อนี้มาเช้ากว่าซุมื้อครับ ตื่นเต้นกับบรรยากาศ ฝนตกฝนโฮยแต่มื้อแลงวานเนาะพี่น้องเนาะ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อคืนน่ะ โอ้ย หลายคนตั้งตารอคอย รอคอยหยังครับ รอคอยคลิปอุ๋งอิ๋งแซ็กซาวด์ รอคอยคลิปอุ๋งอิ๋งออกแล้ว รอคอยคลิปส่งอุ๋งอิ๋งขึ้นเวที แต่ก็ผิดหวัง เงียบ นอนตื่นขึ้นมาอีกเทื่อ เปิดมาเบิ่ง เหตุใดจึงต้องยกเลิกว่าซั่น เนื่องจากมื้อวานนี่ ทางกำเมืองอุดร พายุครับ พายุฝนคือสิทั่วฮอดถึงกันอยู่ดอก หลายหม่องหลายบ่อน มื้อวานนี่ก็ โอ้ย แฟนคลับ FC หลายคนเพิ่นก็บ่ได้ไปเบิ่งเนาะ บ่ได้ไปเบิ่งทางด้านกำบ้านหนองเม็ก เพิ่นก็อยากมาหนองไผ่บาดนี่ พอมาเจอแล้ว เจอพายุ ตั้งแต่หัวค่ำ หลายผู้หลายคนก็ต้องทำใจครับ เนื่องจากเฮาก็คาดการณ์บ่ได้ คาดคะเนบ่ได้ กับฟ้าฝนชลทานเนาะพี่น้อง ปีหน้าเอาใหม่ครับ คาดเดาเอาไว้แล้ว คาดการณ์เอาไว้แล้ว เพิ่นล็อกเอาไว้ว่าซั่น 4 มีนา 70 ปีหน้า ฟ้าใหม่ค่อยว่ากันใหม่ เจ้าภาพเจ้าการเจ้างานเพิ่นก็ใจดี เพิ่นก็เข้าใจเนาะ เข้าใจทีมงาน เข้าใจทางด้านหมอร้องหมอลำ ก็ต่างคนต่างเห็นอกเห็นใจครับ หมอลำก็อยากแสดงเต็มที่ละ แต่ว่าเหตุการณ์มันเกิดขึ้นแล้ว ก็ต้องทำใจ เทื่อแรกก็เว้ากันไว้ แล้วยามใด พายุหยุดยามใด เล่นยามนั้น มันบ่เป็นไปตามคาดครับ เนื่องจากว่าฝนมันกะปิดกะปอย เดี๋ยวมันกะแฮง เดี๋ยวมันกะค่อย ทีมงานกะเฮ็ดงานแบบบ่ได้หลับได้นอนละมื้อคืนนี่ ต้องคอยระแวดระวัง โดยเฉพาะทีมผู้อยู่เบื้องหลัง กะเห็นอกเห็นใจเนาะ กะทำงานด้วยความยากลำบาก มีอุปสรรค มื้อแลงนี้ครับ ผู้ใดอยู่ใกล้ทางกำจังหวัดบึงกาฬ อำเภอเซกา มื้อแลงก็คาดว่าพายุก็คงสิหยุด คงสิเซา คงสิเปิดโอกาสให้ทางด้านพี่น้องทางอำเภอเซกาเนาะ จังหวัดบึงกาฬ ได้เบิ่งได้แยงหล่าน้อยอุ๋งอิ๋ง หล่าน้อยอุ๋งอิ๋งก่อนสิเดินทางก็ยังภาวนาอยู่ อย่าให้ตกเด้อ โดนๆ ไปเทื่อหนึ่ง ไปพบไปพ้อพี่น้องทางไอ้บึงกาฬ ไปพบไปพ้อพี่น้องทางกำฝ่ายริมแม่น้ำโขงทางฝั่งพี้ครับ โดนๆ เทื่อ ก็อยากให้เพิ่นเบิ่งเพิ่นแยง โดยเฉพาะพี่น้องทางฝั่งซ้าย ทางเซกานี่ ทางบึงกาฬนี่ พี่น้องทางฝั่งซ้ายเพิ่นก็ข้ามมาเบิ่งมาแยงหลาย โดนๆ เทื่อสิมีหมอลำใหญ่ไปเล่นให้เพิ่นเบิ่งจั่งซี้นะครับ หล่าน้อยอุ๋งอิ๋งก็อยากแสดงให้เพิ่นเบิ่ง ก็ติดตามกันครับ มื้อแลงสิเป็นไปจั่งใดนั้น เฮาก็คาดเดาคาดคะเนเอาบ่ได้ ก็เป็นกำลังใจให้กับทีมงานสู่คู่สู่คน ทีมงานรถตู้ก็ได้เดินทางล่วงหน้าไปตั้งแต่ประกาศยกเลิกแล้ว ทางเจ้าภาพเจ้าการเจ้างานก็ใจบุญใจดี มีความเมตตาให้กับทีมงานสาวน้อยเพชรบ้านแพงเป็นอย่างดี มื้อวานนี่ โอ้ย ต้อนรับ ผู้หลักผู้ใหญ่มาให้การต้อนรับหล่าน้อยอุ๋งอิ๋งพร้อมทีมงาน ให้หม่องพักให้หม่องเซาเป็นอย่างดี ปีนี้ถือว่ามาพบมาพ้อกับอุปสรรคใหญ่ ก็มีเหตุอันต้องยกเลิก ยกเลิกกะทันหันเนาะ หลายๆ วงหลายๆ คณะก็เช่นเดียวกันครับ มื้อค่ำคืนที่ผ่านมาก็ยกเลิกเช่นเดียวกัน เพราะหยังครับ เพราะนี่ล่ะครับ พายุ พายุฤดูร้อนนี่ล่ะ มันเป็นอุปสรรค พาพี่น้องมาเบิ่งกับบรรยากาศหลังฝนตก เว้าสู่กันฟัง เรื่องราวความเป็นมาเป็นไป ทักทายกันยามเช้ากับบรรยากาศเย็นครับ เย็นครับมื้อนี้ ชุ่มฉ่ำ เนื่องจากฝนตกเนาะ ฝนตกก็มีความชุ่มชื้น มีความชุ่มฉ่ำ ต้นไม้ใบหญ้าก็สดชื่นสดใสว่าซั่นเถาะ เบิ่งท้องฟ้ามื้อนี้ ทางก้ำไปทางพู้น ทางพี้เนาะ ก็สิทางพี้ล่ะ หนองคายพี่น้อง ก็ฮู้สึกว่าริมทางพู้นก็สิมีเมฆอยู่ ก็ค่อยดูค่อยเบิ่งกันครับ เป็นกำลังใจให้ทีมงานสาวน้อยเพชรบ้านแพง ทีมงานหลากหลาย หลากหลายวง หลากหลายคณะล่ะครับ ที่ทำการแสดง ณ ช่วงนี้ กับอุปสรรคบ่มีหยังหลายครับ พายุฤดูร้อนนี่ล่ะ เป็นอุปสรรค ณ ช่วงนี้ ก็ถือว่าทีมงานผู้อยู่เบื้องหลังก็เตรียมพร้อม เตรียมพร้อมที่สิเซฟเวที เตรียมเชือก เตรียมเชือก เตรียมพร้อม เตรียมรถ เตรียมลา เว้าง่ายๆ ครับ เตรียมพร้อมไว้ก่อน ซ้อมไว้ก่อน เฮ็ดไว้ก่อน มันก็ทัน ถือว่าหลาน้อยอุ๋งอิ๋งนี่ เจ้าภาพเจ้าการเจ้างานเพิ่นรอคอยมาเป็นปี เพิ่นจองข้ามปีมาเนาะ จองข้ามปีก็รอคอย อยากสิพบสิพ้อ สิพ้ออีกเทื่อหนึ่งก็หลาน้อยอุ๋งอิ๋งเป็นสาวเต็มโตว่าซั่น เต็มสาวกว่าเก่า ตอนนี้เป็นเด็กน้อยอยู่ ปีหน้าก็สิเป็นสาวอยู่ แต่ว่าสิใหญ่สิสูงกว่าเก่าก็บ่ได้อีกละคือ พี่น้องหลายผู้หลายคนก็ว่ามันสิสูงกว่านี้บ่ว่าซั่น มันก็ธรรมดาครับ เฮาสิเห็นว่าหลายคนคาดหวังอยากเห็นหลาน้อยอุ๋งอิ๋งโตเป็นโตจริงๆ หลายคนเบิ่งเทิงเวทีคือโตใหญ่โตสูง บัดมาพ้ออยู่ทางล่าง เอาคือโตน้อยๆ หนึ่งว่าซั่น เฮาสิเห็นนี่ล่ะความแตกต่างของศิลปินซุปตาร์ ไปม่วนไปซื่น เป็นให้กำลังใจกันมื้อแลงครับ อำเภอเซกา จังหวัดบึงกาฬ ขอบคุณพี่น้องป้องปายหลายผู้หลายคนนะครับเด้อ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยซีเกตแชนแนล ขอบคุณที่ได้เข้ามาเบิ่ง เข้ามาเหลียว เข้ามาแล อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม